자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제2장. 내가 다시는 너희에게 근심 중에 나아가지 아니하기로 스스로 결심하였노니 내가 너희를 근심하게 한다면 내가 근심하게 한 자밖에 나를 기쁘게 할 자가 누구냐. 내가 이같이 쓴 것은 내가 갈 때 마땅히 나를 기쁘게 할 자로부터 도리어 근심을 얻을까 염려하며 또 너희 모두에 대한 나의 기쁨이 너희 모두의 기쁨인 줄 확신함이로라. 내가 마음에 큰 눌림과 걱정이 있어 많은 눈물로 너희에게 썼노니 이는 너희로 근심하게 하려 한 것이 아니요 오직 내가 너희를 향하여 넘치는 사랑이 있음을 너희로 알게 하려 함이라. 근심하게 한 자가 있었을지라도 나를 근심하게 한 것이 아니요 어느 정도 너희 모두를 근심하게 한 것이니 어느 정도라 함은 내가 너무 지나치게 말하지 아니하려 함이라. 이러한 사람은 많은 사람에게서 벌받는 것이 마땅하도다. 그런즉 너희는 차라리 그를 용서하고 위로할 것이니 그가 너무 많은 근심에 잠길까 두려워하노라. 그러므로 너희를 권하노니 사랑을 그들에게 나타내라. 너희가 범사에 순종하는지 그 증거를 알고자 하여 내가 이것을 너희에게 썼노라. 너희가 무슨 일에든지 누구를 용서하면 나도 그리하고 내가 만일 용서한 일이 있으면 용서한 그것은 너희를 위하여 그리스도 앞에서 한 것이니 이는 우리로 사탄에게 속지 않게 하려 함이라. 우리는 그 계책을 알지 못하는 바가 아니로라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 사단이 교회를 무너뜨리고 공동체를 깨뜨리는 방법은 너무나 유명합니다. 모두가 알고 있습니다. 11절 볼까요? 이는 우리로 사단에게 속지 않게 하려 함이라. 우리는 그 계책을 알지 못하는 바가 아니로라. 무슨 얘기입니까? 다 알고 있다는 거예요. 무엇을? 사단의 계책을 말이죠. 사단의 계책이 무엇인데요? 어떤 겁니까? 오늘 본문에 나오고 있는 근심이 나오죠. 또한 그 가운데에서 용서가 나옵니다. 이 근심은 걱정하는 것이 아니고요. 교회가 혹은 성도 간의 어떠한 갈등들을 의미하고 있는 겁니다. 그래서 그 갈등으로 말미암아 용서하지 못하고 또 그것으로 말미암아 깊어지는 갈등을 보여주고 있습니다. 우리가 이걸 모릅니까? 다 알고 있죠. 너무 잘 알고 있습니다. 그런데 오늘 성경이 이야기하는 저는 다른 무엇보다도 11절이 계속해서 좀 마음에 걸리는데 그 계책을 알지 못하는 바가 아니로라고 하는데 정작 우리의 삶에서는 우리의 현실에서는 이게 잘 안 되는 거예요. 너무나도 뻔한 이 계책에 우리가 많이 속아 넘어가고 있습니다. 10절 너희가 무슨 일에든지 누구를 용서하면 나도 그리하고 내가 만일 용서한 일이 있으면 용서한 그것은 너희를 위하여 그리스도 앞에서 한 것이라고 이야기합니다. 어떤 얘기입니까? 결국은 교회 또 하나님의 믿음의 공동체가 함께 세워져 가는 데에는 언제나 제일 중요한 것은 이 용서의 시간입니다. 용서가 필요하다는 겁니다. 우리 사랑하는 귀한 성도님들, 작게는 우리 가정, 조금 넓게 본다면 우리 구역, 더 넓게 본다면 우리 연합교회 공동체가 있습니다. 사단이 이거 잘 활용할 겁니다. 어떻게든지 근심하게 만들 것이고 용서하지 못하게 만들 겁니다. 여러분 11절 기억하십시오. 우리로 사단에게 속지 않게 하려 함이라. 우리는 그 계책을 알지 못하는 바가 아니로라. 위로와 용서가 있는 우리 사랑하는 성도님들의 오늘 이 하루 삶이 되시길 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 사랑과 긍휼의 하나님, 마음이 상하고 아플 때 제 안에는 끝까지 미워하고 정죄하려는 차가운 마음이 있음을 고백합니다.
바울이 눈물로 성도들을 아끼고 사랑했던 그 마음을 제게도 허락해 주셔서 잘못을 뉘우치고 돌이키는 형제자매를 따뜻하게 위로하며 다시 품어줄 수 있는 용기를 주세요. 용서하지 못하는 굳은 마음을 틈타 공동체를 깨뜨리려는 사탄의 속임수에 넘어가지 않게 하시고 오직 십자가의 사랑으로 서로를 회복시키는 연합교회가 되게 해주세요. 예수님의 이름으로 기도합니다. 아멘.
있습니다.